আমার চা। এই, অত সময় লাগে নি বে চা লই আইতে? এই, ই চা কিগিয়ে বানাইছে? আম্মায় বানাইছে। হে বেটি, ইতা কি জাত চা বানাইছে? কেনে বা? ইগুলা চা না মারুর পানি বে? ও সকিনা, সকিনা। কিতা অইছে? ফুরিরে কিতা কইছো? হে, কিতা কইতাম? তোর ফুরিয়ে আখতা উঠে দৌড় মারলো কেনে? এমনে দৌড় মারছে নি? কুদাম কাদাম দিছো কি? এই, তে দিমু না নি? চিনি, চা পাতা, ইতা কিতা মাগনা অয় না কিতা? কেনে? কিতা অইছে? এরে হুন গো তো, যুদি সংসার এখান ঠিক মতো না করতে পারস, তে আমার ঘর খানতা খালি করিয়া তুই তোর বাপর বাড়ি যাবি। মাইনষে তুমারে এমনে কসাই ডাকে না, তুমার খাইছলতেও ডাকে। হে বান্দি, আমারে তুই কসাই কইলে নি বে? হে, আমারে কসাই কইলে? খালি আমি কই না, আস্তা গাঁওর মাইনষে কয়। তোর কুন বাপে কয়? এরে, না করলামু, মা বাপ তো লাগাই দিবায় না। হে, তুই কিতা করবে? মারবে না কিতা আমারে? এরে, কই যাইতে রাউগি বারোগিয়া। না গেলে কিতা তুই আমারে জুরে বার করি লাইবে না কিতা বার থাকি? আম্মা, আম্মা। আইরাম বেটি। দেখো, চালাকি করি গেল গি। নাইলে কিবা নাই, রুন্দা বানাইয়া দিলাইলাম আমি। শয়তান অকলর যন্ত্রণায় বাড়িত আর থাকা যাইতো নায়। আমি রোজ সকালে ছাদে দাঁড়াই, দূর আকাশের পানে তাকাই, তোমার ছবি দেখি। আমি রোজ সন্ধ্যায় তোমায় ঘিরে, দুই নয়নের স্বপ্ন জুড়ে তোমার ছবি আঁকি। বুঝলাম না, ইনো আইয়া আটকি গেলাম কেনে? কুনানো আটকিলায় বা, মনু ভাই? আলাল নি রে, কই যাইতে? কুনুখানো নায় বা, তুমারে দেখিয়া উবাইলাম। খুব বালা করছস, আমার গালাত বো। আচ্ছা, ও বা কবি ভাই, কিতা নু কও আটকি গেছো? একটা কবিতা লেখাত আছলাম, ছয় লাইন লেখিয়া বাদে আমি আটকি গেছি। অখন চিন্তা কররাম। কিতা লেখছো? আমারে হুনাও চাই। তুই হুনিয়া কিতা করতে? তুই ইতা বুঝতে নায়। ইতা কিতা কও বা? তুমি জানো না নি আমি যে টানি টুনি মেট্রিক পাস? ইখান জানি, অইলে আমারে ছয় লাইন হুনাও চাইন, দেখি কিলা লেখছো আর কুন জাগাত গিয়া আটকিছো। আচ্ছা তে হুন। আমি রোজ সকালে ছাদে দাঁড়াই, দূর আকাশের পানে তাকাই, তোমার ছবি দেখি। আমি রোজ সন্ধ্যায় তোমায় ঘিরে, দুই নয়নের স্বপ্ন জুড়ে তোমার ছবি আঁকি। সুন্দর অইছে বা। তে লেখো। কিতা লেখতাম? আমি কইয়া দিরাম, লেখো। আমি রোজ রাতে একা একা। আমি রোজ রাতে একা একা, হ্যাঁ। লেখছো নি? একা একা, হ্যাঁ, লেখছি। বাদে হুনো, লেখো। কও। স্বপ্নে তোমায় পাই যে দেখা। স্বপ্নে তোমায় পাই যে দেখা, হ্যাঁ। তুমি এলে কাছে। আর লেখো, হ্যাঁ। স্বপ্নে তোমায় পাই যে দেখা, হ্যাঁ? দেখা। পাই যে দেখা। হ্যাঁ, এরপরে? তুমি এলে কাছে। তুমি এলে কাছে, হ্যাঁ। তুমি এলে কাছে। লেখছি। তার বাদে? লেখো, ঘুম ভাঙলে যাও যে উড়ে। উবা, লেখিয়ার। চোখে শুধু অশ্রু ঝরে, কষ্টগুলো বুকের ভিতর নাচে। লেখলাম। বাহ, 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 বাহ। ও আলাল, তুই তো অসম্ভব সুন্দর করিয়া কবিতার লাইন মিলাইয়া দিলাইলি। ও মনু ভাই, হ্যাঁ? আস্তাটা একবার পড়ো। পড়ি দিতাম? অয়। আচ্ছা, আচ্ছা, আচ্ছা। আমি রোজ সকালে ছাদে দাঁড়াই, দূর আকাশের পানে তাকাই, তোমার ছবি দেখি। আমি রোজ সন্ধ্যায় তোমায় ঘিরে, দুই নয়নের স্বপ্ন জুড়ে তোমার ছবি আঁকি। আমি রোজ রাতে একা একা স্বপ্নে তোমায় পাই যে দেখা। তুমি এসো কাছে, ঘুম ভাঙলে যাও যে উড়ে, চোখে শুধু অশ্রু ঝরে, কষ্টগুলো বুকের ভেতর নাচে। বাহ, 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 খুব সুন্দর অইছে। তে আমি যাইগি। বাহ, প্রতিভা। প্রতিভা আছে ফুয়াটার মাঝে। আসসালামু আলাইকুম। গিট্টু, ও বেটা গিট্টু, কই রে? কিতা আব্বা? ডাকছো নি? ও বেটা, বেয়াইয়ে নু কইছলা আজকে আইবা। অউ কসাই বেটা নি বা? দূর বেটা, বেটিয়ে হুনলে কিতা কইবো? তে না হুনইন না। কসাইরে কিতা কসাই কইতাম না নি? ও বেটা, আস্তে মাত রে পুত। ও বেটা, থুড়া বাজার থাকি আয়গি। আচ্ছা, তে যাইরাম। কুন্তা না হুনিয়া দেখি যাসগি, কিতা কিতা আনতে, ই দৌড় মারলে কেনে? তুমি কিচ্ছু আনার কথা কইলায় নি? কইলায় বাজার থাকি আইতাম গিয়া। দূর বেদিশার বাইচ্চা, হনো উবা। বৌমা, ও বেটি বৌমা, কই গো? কিতা আব্বা, ডাকরায় নি? দেখো, কি জাত আজামর লাখান মাতের। অইবো না নি, কসাইর ফুরি নু। ও বেটি, তুমার বাপ নু কইলা আইবা। আইতা তো, আইবা। ইনো মিছিল দেওয়ার কিতা আছে? না কইরাম, বালা মাছ আনা জানতো না নি? দরকার মনে করলে তো আনাইতা। এরে ছোট ভাই, তুমার ভাই কই? গাছর তলে অইবো, নাইলে বন্দর মাঝখানে। কবি মানুষ তো। রাত জাগা পাখি হয়ে থেকো না, মিছে আর আমায় নিয়ে ভেবো না। তুমারে লইয়া ভাবতো কেউ ঠেকছে না। আস্তা দিন আছলায় কই? উবা, কবিতার দুই লাইন তুমারে আমি হুনাইলাই। তোমার প্রতিটা কথায় আমি তাকাই অবাক হয়ে, ব্যবহারে পরিচয় মিলে কোন বংশের মেয়ে? কসাইর বংশধর। কিতা কইলা? হুনছো নি বা আব্বা? তাইন আমার আব্বারে কসাই কইরা। এই বেটা গিট্টু, বেয়াদবি করস কেনে? আমার বেয়াই কত বালা মানুষ। আব্বা, ক্যারেক্টার সার্টিফিকেট দুই রকমর অয়, একটা বাস্তব আর আরেকটা শুধুই অভিনয়। আরে, পণ্ডিতি ছাড়িয়া ঘরো আও। যাও বা, কসাইর ফুরিয়ে তুমার ছাল তুলিয়া কবিতা লেখবো। এই, বড় ভাইরে সম্মান দেওয়াটা কিতা শিষ্টাচারর মধ্যে পড়ে না? আত্মীয় অইলে রে, মানুষ অইলে। এই বেটা, আসিস না। ওরে, টেকা নে নিয়া, অউ বাজারো যা, বাজার থাকি বাজার করি লইয়া আয় গি যা। যা, মাছ আনিস, মাংস আনিস, ইতা পচা টচা কিচ্ছু আনিস না, সবজি বালাইয়া আনিস, আমার বেয়াই আইরা। ইতা কওয়া লাগতো না। গিট্টু মিয়া যাইবো যে জাগাত, ই জাগাত কিতা তুমি মনো করো নি পচা টচা আইবো? কুনু পচা টচা আইতো না। বালা করি দাম দর করিয়া লইয়া আইস, এই আন্তাজে পাগলামি করিস না। ওই, ওই, বালা করি দাম দর করিয়া আনো। আসসালামু আলাইকুম, কসাই চাচা। ওয়ালাইকুম আসসালাম। আয় বেটা, বুক মিলাই আয়। না রে বাবা, গতবার বুক মিলাইয়া এমনেও বুকো বেদনা করের। গুলামর ফুয়া, তুই আমারে কসাই ডাকলে কেনে? আস্তা গাঁওআলায় ডাকইন, খালি আলালে ডাকলেও দুষ, নায় নি? আস্তা গাঁওয়ে নায়, আস্তা দুনিয়ায়ও ডাকউক, তুই আমারে ডাকলে কেনে? ইতা নিয়ম রে বা, নরম জাগাত মানষে লুয়া আড়াইতে খুব আরাম পায়। হুন আলাল, এমনেও মন মিজাজ বালা নায়, হুশ ঠিক করি মাতিস। তুমার বিয়াইর বাড়ি যাইরায় নি বা? অয়, অয়, তুই যাইতে নি আমার লগে? না রে বাবা, আমার অত উড়া খাওয়ার শখ নাই। তোরে কে উড়া দিত, আমি থাকতে? তুমি নিজেও উড়বায় রে বাবা। কেনে বেটা? তুমার বিয়াইর বাড়ি গেলে তুমার বিয়াইয়েও তো তুমারে কসাই ডাকবা। এ আলাল, আইজ কিবান তোর কইলজা দেখিলিতাম, কত বড় অইছে তোর কইলজা। আমি নায় রে বাবা, তুমার বিয়াই ফিনু মিয়ায় যুদি কই দেইন, আর তাইনর লগে লগে যুদি বেখিয়ালে আমিও কই দেই, তে তো আমারে পিটিয়া তুমি মজা লইলিবায়। আমার বিয়াইয়েও আমারে ডাকে নি? তুমার বিয়াইয়েও কসাই ডাকে, তুমার দামান পুতরা হকলেও কসাই ডাকে, খালি আমি ডাকলেও দুষ। এ চুরা বাইচ্চা, কইতে কইতে নু তিনবার কসাই ডাকিয়া হারছত। আমি কইলাম নি বা, ইখান তো মানষর কথা। তে যাও রে বা, তফুর আলী চাচা। যা, যা, ফিরিয়া চাইস না। আচ্ছা তে। ও বা তফুর আলী চাচা। কিতা বেটা, কুনতা কইতে নি? তুমরার বাড়িত কসাই তফুর আলীরে চিনো নি? গুলামর ফুয়া। কসাই তফুর আলী বাড়িত নি বা? ও কসাই তফুর আলী। ইয়ে, মাউজি। ইয়া, ফুতরা বেটা নি বা? আও করে দিয়াও। না গো মাউজি, অখন বইতাম না, বাজারেদি যাইতাম। তালই সাব, কসাই। ইয়ে, ই কিতা কও গিট্টু ভাই? ইয়ে, কইতাম আছলাম, তালই সাব কই? আব্বা তো বারে গেলাগি। আব্বারে বলে কইছইন, তাইন আমরার বাড়িত যাইতা। আব্বা অখন বাসে। যাইতা পারইন বেটা। তাইন কুন সময় কুনানো যাইন, আমরারে কিতা কইয়া যাইন নি? অয়, ইখান ঠিক। আখতা কুন জাগাত গরু ছাগল মরবো, ইখান কওয়া যায় নি? গরু ছাগল মরবো মানে? ই কিতা কও গিট্টু ভাই? না কইরাম, তালই সাবে গরু না ছাগল বেশি খাইন? তাইন ছাগল রে বাবা, বেশি বালা। আচ্ছা, তে আমি অখন যাইরাম গি। কসাই বেটা আইলে, কসাই বেটা ডাকিও না রে গো, তাইন রাগ করইন। দেখলে নি বেটি, কত বড় শয়তান। তোর বাপরে কিলা কসাই ডাকিয়া গেল। অইছে গো মাই, মানুষর মুখও ধরতে পারবায় নি। এই বেটি, কিতা কস? কুনতা নায়। ই মানুষটা আইয়া জ্বালাইয়া খাইব। বিয়াই, ও বিয়াই, বিয়াই। ইয়াল্লা, ইয়াল্লা, বিয়াই দেখি আইছইন। বিয়াই আইছে না তে কিতা আইছে? চউখে দেখরায় না নি? আব্বা আইছইন নি? ও আব্বা, আম্মা বালা নি? আয়না কিতা করে? আছইন বালা, তুই বালা নি? অয় আব্বা, আমি বালা আছি। কিতা বা দামান বেটা, তুমি দেখি সালাম কালাম দিলায় না। আব্বা, আমি সিরিয়ালর অপেক্ষা কররাম। সবার শেষ অইগেলে কুশল বিনিময়, তখন কথা বলা ভদ্রতার পরিচয়। কেনে বেটা, আমি অভদ্র না কিতা? আইতেউ দেখি শিক্ষিত মাই দিলাইলা জাগাত। আব্বা, আমি আপনারে কিচ্ছু কইছি না, আপনে বালা আছইন নি? জুতা দি মারিয়া কইরায় নি, মশা মারছো। ও বেটি, অউ নি তোর বাপর লগে ব্যবহার? এরে, আব্বারে সরি কইলাও। এই, সরি কিতা কইতো গো? তুমরার কুনুগুর ব্যবহার ঠিক আছে নি? অসভ্য গো। আব্বা, ও আব্বা। বেয়াই, ও বেয়াই, দেখলায় নি? বেয়াই গেল গিয়া। আব্বা, একজন অসভ্যর মতো ব্যবহারকারী মানুষর কাছে এর থাকি ভালো আচরণ। হাছা নি? আইচ্ছা তে, অখনাইন মনো রাখিও। ও বেটা, কামটা ঠিক অইল নি? আব্বা, ইতা বাদ দেও। আমি আই। কিতা বা তফুর আলী, কই গেছলায়? না বা মেম্বার, গেছলাম ফুরির বাড়ি। তে বিস্কুটর ব্যাগ দেখি আতো রইছে। অসভ্য অকলরে কিওর খাওয়াইতায়, ইতা ব্যবহার চিনইন না। হাছা নি? তে কিতা করছে তারা? আর কইও না ভাই, দামান, ফুতরা, বিয়াইন, হক্কলটিন এক জাতর শয়তান। আমারে দেখলেউ কসাই ডাকে। ও, ইখান তো আমরা হকলেউ জানি। তে ডাকার কিতা অইলো? কিতা জানো বা মেম্বার? না, অউ যে তুমারে কসাই ডাকইন, ওটা। তুমি মেম্বার অত দেখি মানষর কাতারো নাই। অউ কিতা কও বা তফুর আলী? তে কিতা কইতাম, আমি কিতা কসাই নি? না তো, সবে নু ডাকে। অতার লাগি তুমিও ডাকতায় নি? আমি কিতা আলাদা গ্রহর মানুষ নি? হালার হালা গুলাম। মনের ঘরে বসত করে পাখি, উড়াল দিলে বন্ধ হবে আখি। গাড়ি বাড়ি ধন সম্পত্তি পড়ে রবে সব, বেঁচে থাকতে মরণটাকে করো অনুভব। কিতা করো বা কবি ভাই? আলাল নি? আয়, আয়, অউ গাছর তলে গিয়া উবাই। খাড়াইমু এক শর্তে, আমারে লইয়া একটা কবিতা বানাইতে অইবো। ইতা একটা ব্যাপার অইলো নি? আয়, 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 হুনো, হুনো। ক। আমারে লইয়া একটা কবিতা লেখো, সুন্দর অইতে অইবো। ওই, লেখরাম, লেখরাম। আমাদের গ্রামের ছেলে, নাম তার আলাল। বাদে, বাদে অইবো, বাদে। লেখো, মা নাই, বাপ নাই, আছইন এক মই। মা নাই, বাপ নাই, আছইন এক মই। ওলা, তোর কিতা মা বাপ নাই? না বা কবি ভাই, মই একজন আছইন, তান গেছেউ থাকি। বড়ই অভাগা তার, অভাবে দিন যায়। পাইলে খায়, না পাইলে উপাস ঘুমায়। বাহ, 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 বাহ। বেশ, বেশ। ভাই, যাইগি, আমার লাগি দোয়া করিও। দোয়া আছে ভাই, 1000 বছর বাঁচো। না রে বা ভাই, অতটা বাঁচিয়া বাদে কচু খাইয়া মরা লাগবো। যাইগি। যদিও আচরণটা পাগলের ন্যায়, বিদ্যা বুদ্ধি বালা আছে, মানিয়া নেওয়া যায়। কিতা বা মেম্বার সাব, বালা আছইন? বালা আছি। তোর অবস্থা কিতা? বালা না মেম্বার সাব, গাউর পরিস্থিতি বালা না। কেনে বে, কিতা অইছে? কুনু সমস্যা অইলে ক আমারে। সমস্যা আমার কুন্তা নায়, সব সমস্যা তো আপনার। আমার সমস্যা করতো কে? কে আর? অউ যে কসাই তফুর আলী, আস্তা গাঁও আত করিলার। কুন ব্যাপারে? বাবা, হে বলে ইবার মেম্বারি খেলাইতো। দূর যা, ই কসাইরে কে ভোট দিতো? ভাইরে বা, আজকাল মাইনষে হয় টেকা খাইয়া ভোট দে, নাইলে ডরাইয়া ভোট দে। হে তো দুইটাও কামো লাগাইবো। হাছাউ কছ নি? অখন কিতা করা যায়? আমি অবশ্য কয়েক জাগা বাড়ি মারি আটকাইছি, অইলে পয়সার যুগ তো। যেন যেতা লাগে লাগা রে ভাই। ওবা, আমার তো ইলা পয়সার জোর নাই রে বো। হাছাউ কছ নি? অখন কিতা করা যায়? দেও, 5, 10, 15, যত দিবায় অত কামো লাগবো। ধর, আমি দিরাম। অখন 5000 টেকা দিরাম, বাদে আরো দিমুনে। আর হে যেন বাসে বানবো। অনো গিট্টু মিয়া গিয়া পাতা ছুটাই ফালাই দিবো। আমি যাইগি রে ভাই। আচ্ছা, যাও। ও সকিনা, সকিনা, ও সকিনা, ইতা গেল না কিতা গেল ভাই? ও সকিনা। কিতা অইছে? অত চিল্লাইরায় কেনে? চিল্লাইরাম? ধর বেটি, ও ব্যাগটা নে, আতো। আব্বা, ইতা আমার লাগি আনছো নি? তোর লাগি নায় বেটি, নিছলাম ময়নার বাড়িত। ময়নার বাড়ি নিছলায়, তে লইয়া আইলায় কেনে? ইতার কানের কুনু মুখ আছে নি? ইতা একটু মানুষ নায়। অয়, অয়, খালি তুমিউ একলা মানুষ। এই, বেয়াদবি করিস না কইলাম। ও আব্বা, তে আফারে দিয়া আইলা না কেনে, তাইন খাইলা অনে। এই, তুই আমার থাকি বেশি বুঝস। যা, যা করে যা। অত বেশি বুঝে, আমার থাকি বেশি বুঝে না, দেখলে? ও কিতা করলায়? ফুরিগুরে ইলা কুদাম দিলায় কেনে? এই, আমার জানে কইছে, তোর সমস্যা আছে নি? তুমার লগে কিগিয়ে মাততো? এই বেয়াদবর বাচ্চা, আমার লগে জাল দেখাসি। জানোস না নি আমি যে খোঁজ? দূর, ইতার লগে কিগিয়ে মাততো? কিতা বা কবি বেটা, খালি ফাকাইলে আর কবিতা লেখলে অইবো নি? আব্বা, তুমি কিতা জানো নি কবিতা আসলে কি? আমার জানার দরকার নাই রে বাবা, ইতা জানি আমার পকেটও ভরতো নায়, পেটও ভরতো নায়। আব্বা, তুমি একজন কবিরে লইয়া তাচ্ছিল্য করাটা তুমার মোটেও ঠিক অর না। এগু কবিতা লইয়া ব্যস্ত, এগু টুটু চক্কর লইয়া ব্যস্ত, সংসার কিলা চলতো, ই খিয়াল কেউর আছে নি? আব্বা, গুণীজনের কথা, মা বাপ থাকতে সর্দারিত হারাইও না মাথা। বাহ, বাহ, গিট্টু মিয়া, তুই দেখি ছন্দে ছন্দে মাতস। ভাইসাব, তুমার বায় তো তুরাতুরি আসর আছে। বাহ, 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 বাহ। গিট্টু, এক কাম, আমার একটা কবিতা হুনি। হেই বেটাইন, আমার সামনে থাকি হরিয়া যাও চাইন, আমার ইতা সহ্য অর না। আব্বা, আইজকাইল তুমার ব্যবহার বড়ই বেদনা। তুমি কেমনে বুঝিবে কি মর্ম কবিতার? ঠিক কইছো ভাইসাব, মূর্খ মানুষ তো। ওই, ওই, বাবা মূর্খ গতিকে তুমিতাইন ফুটানি করি খাইরায়, আর আমি সংসার চালাইরাম। ঠিক কইছইন আব্বা, দুইজনরে কামো লাগাউক্কা, খালি চক্কর আর চক্কর। ময়না, মুরব্বিন্তর কথার উপরে কথা কওয়া কিতা বেয়াদবির মাঝে পড়ে না নি? বুঝতে অইবায় তো, কসাই। গিট্টু মিয়া, তুমরা কতখান আদবি মানুষ, মাইনষে জানইন, যাও ইখান থাকি। গিট্টু রে, ইনো উবানি মনো কয় ঠিক অইতো না। আয়, তুই আমার লগে আয়। আয়। বৌমা, কিচ্ছু মনো করিও না গো মাই। জি না আব্বা, কিছু মনে কেনে করতাম? আমার নসিবো যা আছে তাই অইবো। হায় রে দুঃখ, কই গিয়া কইতাম রে, কার গেছে গিয়া কইতাম? কিতা বা মেম্বার, ভালা আছো নি? ভালা আছি, দিরায় নি। আমি আবার কিতা করলাম বা? ই ঠেলা মারি মাতরায় কেনে? কই ঠেলা মারলাম? আমি তো তুমারে ছুইলামও না। এরে মেম্বার, কইলাম ও মিজাজটা খারাপ করিও না। জানি তো, তুমি তো কসাই, ফট করি রূপ বদলি যায়। কিতা কইলে রে মেম্বার? আমি কসাই নি? আমি কইলাম নি বা, মাইনষে কয়। মাইনষে কউক যেছাতা, তুই কইতে কিতার লাগি? ই কিতা বা, লাইন ছাড়ি দিরায় দেখি। গুলামর ফুয়া, লাইন ছাড়তাম কিতারে? জানে তো কর, তোরে ফালাইয়া উড়িলিতাম। সীমা ছাড়িও না তো ফুরালি। ইয়াল্লা, ই কিতা অইলো বা মেম্বার সাব? কিতা অইতো আবার? কসাই চলি গেছে। আজ তার রেহাই নাই, গুলামর ফুয়া। ও বা লাল, কিতা করতাম? ও বা, দৌড় দেও, কসাই মারিলাইবো। তুই কসাইগুরে সামলা। ও বা, ওই দেও, ওই দেও, ওই দেও। মেম্বার বাগি গেছে। আটকাইলে না কেনে? গুলামর ঘরর গুলাম, আজ তার মেম্বারি ছুটাইলাম অনে আমি। হ বা তফুর আলী চাচা, এক কাম করো, ইবার তুমি মেম্বারিত খাড়াই যাও। ঠিকউ কইছত, ইতা গুলাম গর্দ অকলরে হরানির দরকার। আমরা আছি বা তুমার লগে, স্লোগান দিলাই। দিতে নি, তে দিলা। উবাও, একটু দূরই গিয়া আওয়াজ দেই, একটু দূরই যাইবো। তুমার ভাই, আমার ভাই, তফুর ভাই, কসাই ভাই। গুলামর ফুয়া। আব্বা, ও আব্বা, আব্বা, ও আব্বা। কিতা অইছে বেটা গিট্টু? অত হেরানি অইয়া কই থাকি আর? ও আব্বা, সর্বনাশ অইগেছে। কিতা অইছে? খুলিয়া না কইলে আমরা বুঝমু কিলা? ইয়ে, তালই সাবে। কিতা অইছে আব্বার? ভাবি, তালই সাবে হার্ট অ্যাটাক করছইন। ইতা কিতা কও? ও আব্বা রে গো। ও বেটা, বেয়াইর অখন কিতা অবস্থা? মাউজিয়ে কইলা, সব ঠিক আছে। অইলে অইলে কিতা রে গিট্টু? এক সাইড অবশ অইগেছে ভাই। আমার আব্বার কিতা অইলো? ও বেটা মনু, আর দেরি করিস না, বৌমারে লইয়া জলদি যা। অয়, অয়। আও ভাইসাব, আমিও যাইমু। আব্বার শরীর ভালা না, আব্বা বাদে যাইবা নে। আও। ওই, তুমরা যাও, আমারে ফোন করি জানাইও। জি আচ্ছা আব্বা, এই আটো, আটো। আটো ভাইসাব। আমি জানতাম অলা কিচ্ছু অইবো। যেতা মানষর রাগ বেশি, ইতা মানষর ইলাউ দুর্দশা ঘটে। আল্লায় হেফাজত করতা, আল্লায় হেফাজত করতা। এরা গো, তুমারে কতদিন কইছি, রাগ গুসা একটু কমাও। কুনদিন কুন বিপদ ডাকিয়া আনবা? হ্যাঁ? কিওর বিপদ গো? মাত্র দুখান 300 বলবার, আবার উঠি যাবো। এবার অইলো নি আব্বা তুমার গুদগুদি? এই হুরি, কিতা কর? এখন আর ডরাই না, তুমার এক গালা বেচের। সুযোগে তো হুরি, কতখান কই দিলি। তুমি মরার আগ পর্যন্ত তুমার কসাইগিরি যাইতো না। হে বান্দি, বান্দি, এখনো বউয়া ঠিক আছে। আব্বা! দেখতে নি? আব্বা, কিতা অইছে তুমার? আব্বা? কুন্তা না বেটি, ঠিক অইযিবো। আব্বা, এখন কিলা লাগে? খুব ভালা লাগে। তবে রে বাবা, এক গালা বেচের। ই কিতা কইন তালই? এক গেলা বেশি অই গেছে, এর বাদেও কইরা পালা লাগে। ইটা 2-3 দিনে ঠিক অই যাইবো বেটা। ভালা অই গেলে পয়লাউ আলালে আর মেম্বাররে আমি মার্ডার করমু। এমন সিদ্ধান্ত আপনে কেনে নিলা? আর হঠাৎ করি কেনে আপনে অসুস্থ অইলা? গভীর ঘরর গভীর, ইতা বাদ দে বেটা। অউ দুইওটায় আমারে দৌড়াইয়া স্ট্রোক করাইছে। ইতা কিতা কইতা লইছা? ইতা কিতা কষাই কই দিছলা না কিতা? তুই গোলামর ফুয়া, জানে তো আগে তোরে মার্ডার করতাম। আব্বা, এই খামোখা রাগই আপনার আইজ এত বড় বিপদর কারণ। কসাই শব্দটা বাদ নায়, আর ই পেশার মানুষগুলাও বাদ নায়। তে আপনারে কসাই কইলে আপনে কেনে চেতইন? ইখান নু আমার সির বেটা। না আব্বা, মানুষর কুনু সির অইতো পারে না। আপনারে কসাই কইয়া ডাকলে আপনে চলি যাইন করিও মাইনষে আপনারে চলায়, যার কারণে আপনার রাগ উঠে। আর এই রাগর কারণে আইজ আপনে কত বড় বিপদর সম্মুখীন অইলা, বুঝরা তো? তাইন ঠিক কইছইন আব্বা, কসাই ইখান কথা কিতা বাদ নি? তুমি চলি যাও কেনে? তালই সাব, আল্লায় মনে অয় আপনারে এক ধাক্কা দিয়া সতর্ক করছে। অখনো সময় আছে, নিজের রাগরে কন্ট্রোল করউক্কা। আর মাইনষের লগে হাসি খুশি রাখিয়া মাতার অভ্যাস করউক্কা। দেখবানে, মাইনষে আপনারে সম্মান করবো। নিজর ফুড়িগু পর্যন্ত কান্দাত আয় না। আমার তো মনো অয় না শেষ হাসি তান মুখো আমি কুনদিন দেখছিলাম। আব্বা, এই অভিযোগগুলা কিতা আপনারে কষ্ট দেয় না নি? কেনে আব্বা, আইজ বউ হুরুতায় আপনার উপরে অভিযোগ আনতো, আপনারে কসাইর লগে তুলনা করতো। সাধারণত আমরা জানি যারা কাটাকুটি করে তারা কসাই। আপনেও একরকম তারার লগর, কারণ আপনে কথা আর ব্যবহার দিয়া আপনে মাইনষর কইলজা কাটিয়া ফালাই দেইন। তুমরা ঠিকউ কইছো, আমার মনটা আসলে পাত্থর অই গেছে। আইজ বুঝতাম পারলাম, যা করছি অন্যায় করছি, তুমরা আমারে মাফ করি দিও। আব্বা, আমরা কেউ তুমার উপরে রাগ না, আল্লায় তুমার বেমার কমাইতা। অয়, খুব জলদি তালই সাব ভালা অইযিবা। নানি বা কসাই তালই? ডাকিলা রে বাবা, যা তো ডাকিলা, খালি আমার লাগি দোয়া খান করিস।